บอสโจถึงกับเดือด ใครมาว่าให้อุ๋งอิ๋งแบบนี้ ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง FC แฟนคลับสาวน้อยเพชรบ้านแพงสู่คู่สู่คนเด้อครับเด้อ เป็นจังใดแน่น้อครับ พี่น้องมิตรหมอแคนแฟนหมอลำ มื้อคืนผู้ใดได้ไปส่งหลาน้อยอุ๋งอิ๋ง ทีมงานสาวน้อยเพชรบ้านแพงกลับอีสานแหน่ครับ มื้อคืนถือว่า โอ้ย ล้านแตก ผู้คนเข้ามาแออัดยัดเยียด พี่น้องมิตรหมอแคนแฟนหมอลำ เป็นที่ยอมรับครับ ความม่วนความซื่นเนาะ ความม่วนความซื่นความสนุกสนาน เบิ่งภาพบรรยากาศครับ เอาภาพบรรยากาศภาพนี้เลยมาฝากพี่ต้อนน้องมิตรหมอแคนแฟนหมอลำ ทางช่องเสี่ยนนท์เสี่ยวบอสโจ นี่คือบรรยากาศ บรรยากาศก่อนกลับพี่น้อง ก่อนลงจากเวทีของหลาน้อยอุ๋งอิ๋ง หลังจากที่เต้ยลาเป็นที่เสร็จสรรพเรียบร้อย หันมาเว้าฮอดจอดถึงครับ เรื่องราวที่บอสโจได้ออกมาโพสต์ ไผมาว่าให้ลูกสาวแบบนี้ ว่าแบบใดครับ ไผว่าลูกสาวผู้ข้ากระแสตก บ่เด้อจ้า พี่น้องพ่อๆ เพิ่นสิว่าแม่ๆ นั่นล่ะ ยังฮัก ยังหุ้มห่อคือเก่าจ้า มา มา มาจ้า สามแยกพระประแดงอาเขต เพิ่นโพสต์ก่อน ก่อนหยังครับ ก่อนหล้าขึ้นทำการแสดงเนาะ โพสต์ตั้งแต่ 13 14 ชั่วโมงแล้วล่ะ เพราะหยังครับ เห็นภาพบรรยากาศมิตรหมอแคนแฟนหมอลำนี่มาห่อมาหุ้มลูกสาวนี่ เห็นบ่ครับ ไผว่าหลาน้อยอุ๋งอิ๋งกระแสตก พ่อๆ แม่ๆ ก็ยังมาฮักคือเก่าคือเดิม กระแสตกแบบใดครับนี่ นี่ครับ นี่คือศิลปินที่กระแสตก ผู้ใดเว้า ผู้ใดว่ากระแสตก ความฮักความแพงหลาน้อยอุ๋งอิ๋งยังเหนียวแน่น มีแฟนคลับ FC บ่แม่นแต่ในประเทศเด้ครับ ต่างประเทศก็มีครับ พี่น้องสังเกตดีๆ มีแฟนคลับต่างประเทศมาถ่ายภาพกับหลาน้อยอุ๋งอิ๋ง เห็นบ่ครับ นี่คือความฮักความแพง เป็นศิลปินที่หยังครับ ยังมีคุณภาพ ดึงแฟนคลับ FC เอาใจแฟนคลับ FC เฮ็ดให้แฟนคลับ FC นี่มาหุ้มมาหอม มี FC เพิ่มขึ้นเรื่อยๆ บ่แม่นว่า FC ลดน้อยถอยลง FC หลาน้อยอุ๋งอิ๋งจะมาเป็นรุ่นๆ จากรุ่นพ่อๆ แม่ๆ ปู่ย่าตายาย จนมาถึงรุ่นเดียวกัน รุ่นวัยรุ่น แล้วก็รุ่นเดียวกันกับหลาน้อยอุ๋งอิ๋ง แล้วก็น้อยลงมาก็คือรุ่นน้องๆ ลงมา เด็กน้อยเด็กเล็กหันมาเบิ่งมาแยงหลาน้อยอุ๋งอิ๋ง นั่นคือความฮักความแพง ตลอดระยะเวลา 3 ปีที่ผ่านมา ไม่เคยจางหาย บอสโจถึงกับเดือด ไผว่าลูกผู้ข้ากระแสตกเดี๋ยวนี้ มาเบิ่งว่าซั่น เอาภาพมาลงให้เบิ่ง เป็นภาพที่หลาน้อยอุ๋งอิ๋งลงจากรถตู้เนาะ แฟนคลับ FC ต่างก็มาขอถ่ายรูป ต่างก็มาขอถ่ายภาพ พร้อมกับหยังครับ ซื้อเสื้อ มาขอซื้อเสื้อกับหลาน้อยอุ๋งอิ๋งไว้เป็นที่ระลึก แฟนคลับ FC หลาน้อยอุ๋งอิ๋งนี่จำได้ง่ายๆ ครับ เอกลักษณ์ นั่นคือเสื้อ ตั้งแต่รุ่นแรกจนมาถึงรุ่นปัจจุบัน ไปพ้อกันหม่องใดก็ฮักก็แพงกัน ทั้งๆ ที่บ่ฮู้จักกันครับ แต่ว่าหัวใจเดียวกัน เห็นใส่เสื้อหล่าน้อยอุ๋งอิ๋ง ทักถามกันโลด เกิดความคุ้นเคยโดยอัตโนมัติ ทั้งๆ ที่บ่เคยพ้อหน้าพ้อตากันจักเทื่อ เห็นตามตลาดตะลี เห็นตามห้างสรรพสินค้าต่างๆ นี่ ไปพบไปพ้อกันใส่เสื้อหล่าน้อยอุ๋งอิ๋งนี่ เข้าไปทักหา คุยกัน เป็นตุเป็นตะก็มีครับ นั่นถือว่าหล่าน้อยอุ๋งอิ๋งนี่เป็นหยังครับ เป็นทูต เป็นทูตสร้างสัมพันธไมตรี สร้างความยินดีปรีดา สร้างความสำเร็จ ให้กับพ่อๆ แม่ๆ หลายผู้หลายคนประสบผลสำเร็จ มื้อนี้ถือว่ากลับมาพักมาผ่อนครับ มื้ออื่นไปสู้งานต่อที่จังหวัดชัยภูมิ ถ้าจำบ่ผิดก็สิเป็นวัดหนองไผ่เนาะพี่น้องเนาะ จังหวัดชัยภูมิ พี่น้องมิตรหมอแคน แฟนหมอลำ ชัยภูมิ มีแต่งานฟรี เชื่อว่ามิตรหมอแคน แฟนหมอลำนี่ไปให้กำลังใจหล่าน้อยอุ๋งอิ๋ง อาญะ ถือว่าฤดูกาลนี้นี่ ชัยภูมิจ้างสาวน้อยเพชรบ้านแพงหลายครับ ฤดูกาลที่ผ่านๆ มา เฮาสิเห็นศรีสะเกษเนาะ ศรีสะเกษเพชรบ้านแพง จนได้แต่งเพลงขึ้นให้เป็นศรีสะเกษเพชรบ้านแพง มาช่วงหลังๆ นี่เริ่มกระจายครับ เริ่มกระจายไปทั่วสารทิศ จังหวัดใดก็อยากได้ บ้านใดก็อยากได้ บ้านที่บ่เคยไปก็ได้ไป นั่นคือความฮักความแพง นั่นคือความหยังครับ ความเด่น ความดัง ความปัง ของหล่าน้อยอุ๋งอิ๋ง ปฏิเสธบ่ได้ครับ เพราะหล่าน้อยอุ๋งอิ๋งถือว่าเป็นแม่เหล็ก หรือว่าเป็นโลโก้ของสาวน้อยเพชรบ้านแพงไปโดยปริยาย วงใด วงสาวน้อยเพชรบ้านแพง โอ้ วงหล่าน้อยอุ๋งอิ๋งนั่นบ่ ไผๆ ก็สิเว้าแนวนี้ครับ สาวน้อยเพชรบ้านแพง โลโก้นั่นก็คือหล่าน้อยอุ๋งอิ๋ง ณ ปัจจุบันนี้ปฏิเสธบ่ได้ เจ้าภาพเจ้าการเจ้างานต้องการ นั่นคือหล่าน้อยอุ๋งอิ๋ง เป็นส่วนใหญ่ครับ บอสโจถึงได้เว้า ถึงได้หวง ถึงได้เชิดชู ถึงได้อุ้มชูหล่าน้อยอุ๋งอิ๋ง มาจนถึง ณ ปัจจุบันบ่จางหายเฉกเช่นเดียวกัน พ้อกันคลิปหน้าครับ สบายดี อยู่ดีมีแฮง สบายดีครับผม